హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి న్యూ గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో చూస్తే వావ్ అంటారు. ఎక్సలెంట్ వచ్చింది. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇంకా ఇలాంటి కొత్త కొత్త వీడియోస్ కావాలంటే చెప్పండి ఫ్రెండ్స్. ఏ వీడియో కావాలంటే ఆ వీడియో చేసి పెడతా. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం బిట్ మార్క్ దగ్గర వచ్చి 7 సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 బై 1 మొత్తం చివరి వరకు అన్ని ఫొటోస్ని యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 బై 1 మొత్తం చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 4 5 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. సో ముందుగా మనం ఏం చేద్దామంటే లాస్ట్ ఫోటో నుంచి యాడ్ చేద్దాం. సో మొత్తం క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. అప్పుడే మీకు అర్థమవుతుంది, లేకపోతే కన్ఫ్యూజ్ అవుతారు. సో స్కిప్ చేయకుండా మాత్రం వీడియోని చూడండి. సో ముందుగా ఏం చేద్దామంటే ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ టైమింగ్ చెప్తా. ఆ టైమింగ్ దగ్గర 2 3 ఫొటోస్ ఉంటాయి. ఆ 3 ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 17 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. అండ్ ఇక్కడ మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో 18 సెకండ్ దగ్గర 2 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఇటు ఇంకో ఫోటో ఉంటుంది. ఈ ఫోటో 25 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని 3 ఫొటోస్ పేస్ట్ చేశారు కదా. సో ఫ్రెండ్స్, 3 ఫొటోస్ అయినాయి కదా. ఇప్పుడు ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఇటు నుంచి సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఏం చేస్తారంటే ఇప్పుడు యాడ్ చేసుకున్నాంగా ఆ ఫొటోస్ దగ్గరనే ఫొటోస్ ఉంటాయి. ఇవి కూడా 3 ఫొటోస్ వస్తాయి, అవి కూడా యాడ్ చేసుకోవచ్చు. సో ఇక్కడ 17 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర చిన్న చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్. ఇక్కడ ఈ ఫస్ట్ ఫోటో ఒకటి, మళ్ళీ ఇంకో ఫోటో వదిలేసి ఇంకో ఫోటో, ఈ ఫోటోని పేస్ట్. సో 2 ఫొటోస్ యాడ్ చేసుకున్నాం కదా. మళ్ళీ ఇక్కడ ఒకటి ఫోటో ఉంటుంది, ఇప్పుడు యాడ్ చేసుకున్నాం కదా. 25 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి, చిన్న సైజ్ ఫోటో. సో ఇది కూడా ఆల్మోస్ట్ ఇప్పుడు ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ లాంగ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటుంది, లాంగ్ ఫోటో. ఈ లాంగ్ ఫోటోని పేస్ట్ చేసుకోవాలి. సో 14 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని ఈ ఫోటో పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఒక్క ఎఫెక్ట్ దీంట్లోని కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిన 2 ఫొటోస్ ఉన్నాయి కదా. సో ముందుగా ఈ ఫోటోని సెకండ్ ఫోటోని కాపీ చేద్దాం. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఫ్రెండ్స్, ఇక్కడ
ఒకటే ప్రాసెస్ చెప్తా, ఆ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 1 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్. ఇప్పుడు చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. చిన్న సైజ్ ఫొటోస్ 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. 1 బై 1 మొత్తం చివరి వరకు ఇదే ఒకటే ప్రాసెస్. కంటిన్యూ, ఇదే లాస్ట్ వరకు ఇదే కంటిన్యూ చేసుకోండి. ఇట్లా ఒక ఫోటో మధ్యలో వదిలేసి 2 ఫొటోస్ని యాడ్ చేసుకోవాలి, చిన్న సైజ్ ఫొటోస్. ఇంతే ఫ్రెండ్స్. ఇలా 1 బై 1 సింపుల్గా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఒక ఫోటోని వదలకుండా మధ్యలో ఒక ఫోటో వదిలేసేయండి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు చివరి వరకు మొత్తం యాడ్ చేసుకోండి. సో ఆల్మోస్ట్ మొత్తం కంప్లీట్ చేసుకొని మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఒక ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఫ్రెండ్స్ ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఫస్ట్ ఫోటో నుంచి పేస్ట్ అండ్ 2 ఫొటోస్ యాడ్ చేసుకున్నాముగా, మళ్ళీ ఒక ఫోటో యాడ్ చేసుకోవాలి. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. ఇది కూడా సేమ్ ప్రాసెస్. చివరి వరకు ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్కి మొత్తం ఈ ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో కన్ఫ్యూజ్ కాకుండా మంచిగా చూసుకొని యాడ్ చేసుకోండి ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి చివరి వరకు. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మర్చిపోకండి. చాలామంది చూస్తున్నారు కానీ లైక్ చేస్తలేరు. ప్లీజ్ లైక్ చేయండి. అండ్ కొత్త వాళ్ళు కూడా వీడియోని చూసి వెళ్ళిపోకుండా కొంచెం సబ్స్క్రైబ్ చేసుకోండి బ్రో. సో ఇలా మొత్తం కంప్లీట్ చేసుకోండి లాస్ట్ వరకు, చివరి వరకు మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. ఇక్కడ వరకు ఎఫెక్ట్ 28 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఈ ఒకటే ఎఫెక్ట్ వస్తుంది. ఇక్కడ వరకు మొత్తం కంప్లీట్ చేసేయండి. కంప్లీట్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి, అండ్ వీలైతే ఒకరికి షేర్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.